เปิดครัวซากุระ มื้อนี้เพิ่งว่างได้มาลงคลิป ลูกค้าหลายแต่เช้าเลย โอ้ ว้าว มื้อนี้สินำเสนอเมนูตำเส้นแซลมอน ด้วยน้ำปลาร้าสูตรเข้มข้นคือเก่า ขั้นตอนก็บ่มีหยังหลาย หลังจากเฮาตำเครื่องเข้ากันเรียบร้อยแล้ว ก็ใส่ข้าวโพดกับแครอทลวกลงไป ตามด้วยเส้นแซลมอนที่เฮาหั่นไว้ หลังจากนั้นก็โคเลโคเลให้มันเข้ากัน บอกเลยสูตรนี้ผู้ใดได้กินก็ต้องเลียมือ เสร็จแล้วเฮาก็ตักใส่จาน เบิ่งเบิ่งสีน้ำปลาร้าเป็นตาแซ่บบักคัก บอกเลยเมนูนี้เป็นเมนูที่ขายดีบักคัก มื้อนี้ลูกค้าบ่ได้สั่งแต่ตำเส้นแซลมอน ลูกค้าบอกว่ากินตำเดียวมันบ่สะใจ ลูกค้าได้สั่งตำถาดทะเลพร้อม ทางร้านเฮาให้เครื่องจุกๆ บ่ว่าสิเป็นอีปู กุ้ง ปลาหมึก พร้อมด้วยเครื่องเคียงอีกหลายอย่าง อันนี้ลูกค้าเพิ่นมาจากต่างอำเภอ เพิ่นบอกว่าเพิ่นตามมาจากคลิป ได้ฟังแล้วพ่อค้าก็ดีใจ ตอนนี้สาวสวยของเฮาพร้อมเสิร์ฟให้ลูกค้าแล้ว อาหารก็แซ่บ คนเสิร์ฟก็สวย ผู้ใดอยากลองชิม แวะมาได้เด้อครับ ร้านเปิดทุกมื้อครับ ร้านตั้งอยู่อำเภอมัญจาคีรี จังหวัดขอนแก่น